아이고 아이고 비비고 난리 났죠 확실히 할머니가 안정적으로 잘 없지 아이고 좋아 아이고 좋아 어때 잠이 좀 오는 것 같기도 하고 아이고 귀여워 어제 늦게 잤잖아 도라에몽 주먹 도라에몽 역시 할머니가 잘 없네 ㅋㅋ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  갑자기 막 형아가 됐죠 어 삼촌 이랬어 다시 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 엄마 사진 찍어봐 이거 소현이 못난이 인형 같다 아이고 좋아 아이고 좋아 눈 찔러 이거 치워줄게 아이고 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 멋있다 아이고 소현이 이거 몇 년 대 스타일이야 이거 70년대 스타일이야 이거 머리가 좀 비었는데 ㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋ ㅋㅋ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  우리 아아한테 완전히 극한 즐거움을 시키고 있다 소현아 소현아 알랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄 아이고 맛있다 더 줄게요 목 막힐수도 있겠다 근데 아구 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 맛있죠 자 이제 가서 놀아 슈웅 슈웅 원조 감자 사라다다 아이고 맛있다 오우 아구 맛있겠다 할머니가 차려준 바라 여اؤ야 오늘은 순두부 맛 모유다 깜또 temps там 김도 방 미리 생일당 흐FX 맛있게 먹는のは 맛있게 먹겠나? 응 미역국 찹찹 찹찹같이 딱 김소는 옆에서 뭐하시는 거죠? 나도 달라 시위하는 것 같은데? 나도 달라 아빠 먹는 거 쳐다보기 놀리지마 맛있겠지? 아흑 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 엄마야 저온이야 이거 봐라 아빠 생일을 이거 서호 100일 때 입은 옷이네 이렇게 그림을 그려준 돈 봉투를 주셨습니다 이야 감사합니다 나중에 아빠한테 짠 하고 주자 서호가 아흑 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 아빠 생일 축하드립니다 왜 이렇게 딱 잡고 아빠 생일 축하드립니다 아흑 저우 연습 잘했죠? 네 연습한 대로 할 수 있겠죠? 네 아빠가 빨리 와야 될 텐데 우리 저우 빨리 아빠한테 드리고 코어는 내야 될 텐데 한 손으로 하면 되지 저 손으로 해야지 에헤헤 그렇지 네 빵글빵글 웃으면서 아이고 잘한다 네 그렇게 하세요 네 어서오세요 아빠 다녀왔습니다 아빠 생일 축하 감사합니다 생일 축하합니다 와아 이렇게 빠른 생일 축하드리는 처음이네 선물 증정식을 하겠습니다 줄 땡겨봐 우와 이거 뭐예요 아빠 생일 축하합니다 자 양손으로 드려야지 소우야 아까 연습했지 연습도 했어 아이고 저는 전달만 해줘요 감사합니다 아이고 누나 보네 아빠의 선물도 많았네 짠 정모임이 진짜 그림 잘 그리시는 것 같아 끝나지 않는 노래 이거 9월 18일까지 계속 켜놓자 소우야 아빠가 사온 닭갈비다 양념이랑 소금 내일 먹겠습니다 커튼식 잘 안 보인다 지금 소우 때문에 불 꺼났으니 생일 케이크는 이게 딱 좋은 것 같아 다 같이 짠 짠 축하합니다 또는 잘자 소우야 팔 또 끼워 넣었죠? 응 응 할머니 소우 팔 또 끼워 넣었어요 어떻게 정리해 소우야 엄마 안녕 안녕 엄마가 없어졌어 엄마 여기 있네 응 엄마 여기 있네 엄마 여기 있네 엄마 여기 있네 엄마 여기 있네 안녕? 너 안녕? 엄마 없어져 있어? 엄마, 해봐 엄마, 가자! 엄마, 가자! 엄마, 가자! 엄마, 또 갈까? 알았어, 안 갈게 소소한 행복 2차 생일 잔치 전부 다 기카페 나는 바닐라 라테 김떠우는 잠 7시 52분인데 잠 쭉 자 우리 또 큰 욕조로 이동 왕 큰 욕조가 생겼어요 응 아구 좋아 저기 좁아서 물장구로 못 쳤지 어? 오줌 싼다 아구 잘했죠 아이고 오줌 물에서 샤워하네 요것은 스토케 엑스라지 사이즈입니다 짠 거에 비해서 크기 차이 아구 잘했죠 어? 좀 놀아 오줌 물에서 아구 괜찮아? 서우야 아빠 갈게 안녕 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 아구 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 오빠 다시 왔다 사우야 아빠 왔다 아빠 왔다 아이 좋아 아빠 오니까 좋아 응 아니요 아구 아구 기분 좋아 기분 좋아 아빠 다시 갈게 안녕 아구 아빠 눈이 없어 아빠 어디갔어? 아빠 왔어 아빠 왔어 아빠 왔어 아빠 오니까 좋지? 아빠 어디 갔어요? 아 나도 고개 아 아빠 왔어 아빠 왔어 아빠 왔어 아빠 왔어 아빠 왔어 친구들